면허를 따긴 땄는데 나까지 게 운전을 해도 되는지 모르겠음. 뒷 유리창에 초보 운전이라고 붙여놓긴 했지만 왠지 뒷차가 더 바짝 붙어서 오는 기분임. 나 좌회전해야 하는데 끼워주지도 않아서 눈물남. 운전 좀 하는 사람에게 초보 운전 스티커는 그저 토실토실 살 오른 토끼로밖에 안 보임. 자기도 초보였으면서 올챙이적 시절 다 까먹고 뉴비에게 혹독한 현실을 알려줌. 운전 면허 시험 칠 때 인성 검사도 꼭 해야 함. 운전대만 잡으면 개처럼 운전하는 사람 꼭 있음. 그렇게 바쁘면 어제까지 왜 지금 가서 차 사이로 슉슉 지나다니는지 모르겠음. 일단 나보다 느리게 운전하는 놈들은 답답한 멍청이들이고 나보다 빠르게 운전하는 놈들은 다 미친놈임. 암튼 그런 거임. 후미등 다 꺼진 상태로 달리는 차 보면 저걸 어떻게 해야 하나 한숨 나옴. 아는 건지 모르는 건지 알고 있는 거라면 차도 스트레스가 더 좋은 건 줄 아나 한숨 나옴. 깜빡이는 또 왜 이렇게 안 켜는지 모르겠음. 차선 바꿀 때 우회전할 때 좌회전할 때 깜빡이 틀면 차가 폭발이라도 하는 줄 아는 사람들 개많음. 켜긴 켜는데 끼어들고 퍼포먼스로 키는 사람들 개킹받음. 이들에게 뒤지지 않는 도로 빌런은 1차선 정속 주행 차량임. 하지만 한문철 TV 보면서 세상에 더한 놈도 많다는 걸 깨달음. 항상 내비에 찍힌 시간보다 빨리 도착할 거라는 근거 없는 자신감이 있음. 차선 바꾸면 항상 원래 차선이 더 빨리 감. 신호는 내 앞에서만 바뀜. 아니면 내 앞에 있는 놈이 너무 천천히 가서 나까지 신호 못 받아서 빡침. 주유하고 나오면 더 싼 주유소가 나타남. 운전석 나한테 맞게 완벽하게 세팅해놨는데 의자 조정해놓으면 나중에 묘하게 불편함. 앞으로 당기면 너무 답답하고 뒤로 밀면 묘하게 너무 먼 것 같음. 밤에 운전하다 보면 가끔 반대편에서 오는 차가 시원하게 눈뽕 시켜줌. 원래 맞은편에 차나 사람 있으면 상향등 좀 꺼야 하는데 세상 당당하게 키고 달림. 그럼 나도 상향등 껐다 켰다 하면서 복수함. 진짜 개판으로 운전하는 놈 있어서 쌍욕 섞어가며 욕하고 있다가도 비상깜빡이 틀면 그래도 사과는 할 줄 아는 놈이네 생각하고 화 좀 식음. 차에서 눈에 띄는 한 후렌치파이 같은 거 먹는 애들이 차 살 날만을 기다리고 있음. 조수석에 타서 자는 애들도 차 살 날만을 기다리고 있음. 그리고 내릴 때 제발 문 좀 살살 닫았으면 좋겠음.